You have the regular medicine by like the doctor, and then you have complementary medicine, complementary and alternative medicine, another kind of medicine, maybe by healing. Not necessarily the same. มันมีคำหนึ่ง alternative medicine alternative นั่นเป็นทางเลือกมันต่างกันตรงนั้น alternative means another choice another way we have one two three four we have forward now one of them holistic medicine two alternative medicine three mentorComplementary medicine. And for chemical science. This one. This one. Medical science cannot cure, right? This is medical. This one.คำนี้เป็นคำการแพทย์ปัจจุบัน This is medical science วิทยาศาสตร์ medical science การยาทางวิทยาศาสตร์ cannot cure such as AIDS because there is no AIDS that's a big lie so I can cure HIV and SLE another one insideHIV is a retrovirus. It cannot give you sickness. Cannot. Impossible. คือ HIV นี่ก็มันก็เป็น I can show you. HIV virus เดี๋ยวดูที่ไหนนะ It shows you retrovirus. This is the biggest fraud in the 21st century. And they've known it's been a fraud for 20 years, but they don't want to change it because they make too much money from it. โอ้ยาเดี๋ยวขายไม่ได้They don't want to take away. They know it's a fraud. They know it's a lie. Yeah. But they don't change it. They keep doing it because they get so much money killing Africans in Africa. I want it. มีไม่จริง อันนี้ก็สร้างให้มันมีเพราะต้องการขายยา ใช่ค่ะ เป็น fraud ก็คือความผิดพลาดความโกหก Fraud is something that they miss. Fraud they lie, means no? they lie. Cheat. Cheat. โกงโกงประชาชนเนี่ยว่าเป็นเอกเป็นขายยาอะไรที่จริงไม่เป็นความผิดปกติของ DNA กับอะไรเองไม่รู้เลย RNG ใช่มันก็เป็นมะเร็งมันไม่ใช่โรคติดต่อแต่นี่เขาพยายามจะบอกจะติดต่อแล้วไม่สามารถคำพูดนี้ผมพูดก่อนหน้านี้สิว่า HIVทั้งทางเลือดและทางเพศผมพูดมาฝันสิบห้าปีว่าแปลว่าผมรู้สิ่งนี้เมื่อ15ปีที่ผ่านมานะแล้วผมพูดจาเพื่อผ่านรายการวิทยุผมนี่แหละแต่ที่มันอยู่ในหูแล้วครับเพราะฉะนั้นทุกวันนี้ก็เอาคำนี้ทางการแพทย์แผนตะวันตกคนบ้านเราเนี่ยเอาการแพทย์ตะวันตก It's like I sell you sugar, but it's not sugar, it's salt. It's a fraud. It's not the real thing. ขายน้ำตาลแต่ที่จริงเป็นเกลือคืออยากขายยา I sell I fraud means มันโกงอ่ะ steal ผิดเลยโกงแบบผิดซึ่งหน้า Why lie โกหกนี่แหละขนาดคนอเมริกันแท้ๆเลยอายุ70กว่าปียังพูดเรื่องนี้อยู่ biggest fraud in the 20ศตวรรษที่21 5th century 25th it says it right on the internet it's the biggest fraud in the 21st century so เป็นเรื่องที่โกหกใหญ่ they've known it's been a fraud they know it's a lie but they make too much money from itKeeping this lie there,
because they can go into Africa and they can say all Africans have HIV positive, which is HIV is harmless, doesn't do anything, has nothing to do with virus. It's a retrovirus. A retrovirus. What did the word retro mean? What does it mean, that retrovirus? It's not real virus, right? It's not the disease. It's something that interchanges between RNA and DNA. It has nothing to do with disease. Retrovirus คือไม่ใช่เชื้อโรคที่ติดต่อได้มันเป็นที่อยู่ใน DNA เท่านั้นคือไม่ติดต่อเหมือนมะเร็งเนี่ยผมรู้แน่นอนตอนนั้นผมแต่ว่าถ้าผมไม่รู้ผมจะพูดไปยังไงตั้งก่อนนั้น15ปีไอ้นี่เขารู้มา20ปีแล้วแต่เขาไม่พูดออกมาเขากลัวยาขายไม่ได้ทางไปแอฟริกาก็บอกว่าคนแอฟริกาเป็นเอชก็ If I found the right web page it will tell you exactlyGet it on that AIDS. I can't find, I try to find that one. But that webpage said, they've been pushing this lie, HIV and AIDS, for 20 years, knowing, they know it's a lie. But the governments and all, everybody makes too much money from this lie. They don't want... ทำเงินได้เยอะๆจากการโกหกครั้งเนี้ยThey push this lie into Africa so they can kill all the Africans with alternate medicine. So that they'll be all be killed? In other words, you go down there and you say, you all have HIV positive, which means, doesn't mean anything. HIV positive is not harmful. And HIV negative is not harmful. But they say it is, because it's a fraud. That's the fraud.They give them medicine for treatment. They're saying it's a virus, but it's not a virus. It's a retrovirus. They're taking this retrovirus and they're taking the word virus and fooling everybody with it, making everybody believe it's a disease. จริงมันไม่ใช่มันไม่ใช่เชื้อโรคแต่มันเป็นBecause people are basically stupid. They never read or look up the word retrovirus to find out what retrovirus means.And upon. So, but now I have pure energy. My in body or inside of mind, I said I have pure energy for adjust DNA or RNA for build.Immune or immunity in the people by two hands for touching like this. I'm touching you now like this. How about Mokita? It's okay?It's okay.Good. This is for my hand. All right. Now and I have hand, right leg of you. Before you pull more, right? And then I touch about 5 minutes. It's okay now. Yeah. This is pure energy for me. For help you or for health care or for.Take it up. Come it off by To get rid of the pain. Get rid of the pain or remove, no? Remove could I get rid of the pain. Remove the pain. Remove the pain from your body. So you easy. You're now you feel comfortable. Yeah. Comfortable, right? Mean this is happiness. Right?Yeah. So you can walk properly now or not? Okay, sure. Can you walk properly now? Sure. Yeah. Miracle or amazing? You think amazing or miracle? Amazing? Is it amazing what he did for you or it's miracle?You want to call it alternate medicine, but it's not like a physical medicine.
like spiritual medicine. Spiritual medicine เป็นเกี่ยวกับจิตวิญญาณยาอะไรการทำอย่างเงี้ยจิตวิญญาณ But I wouldn't call it medicine. Medicine has to do with อันนี้ไม่ใช่ยาเขาพูดจิตวิญญาณแต่พูดผมเพียวนิยี่คือทางเขาได้แค่จิตวิญญาณเท่านั้นเองโอเคไหมครับสปิริตชอบแค่นั้นเองมันไปได้แค่นั้นจริงๆไม่มีภาษาเกินไปกว่านั้นผมมีภาษาเกินมานั่นคือเพียวนิยี่ที่ว่ามันจะรู้ได้ด้วยฟีลลิ่งไงนี่คือสิ่งที่ผมมีแหละเพราะต้องการอยากให้จิมรู้จักสิ่งนี้ที่ผมมี ที่จะบอกคนทั้งโลกว่าสิ่งนี้มันมีจริงอธิบายได้ด้วยและสามารถโชว์ออฟได้ด้วยเพราะฉะนั้นคำว่าโชว์ออฟ I am willing to take lecture and demonstrate the power of pure energy in my body on the same dayแปลว่าในหนึ่งวันเนี่ยถ้ารวบรวมคนได้สัก100คน 1,000 คน 10,000 คน But the power ก็สามารถที่จะรักษาได้ it, เพียงแค่อธิบายในหนึ่งวันเนี่ย on the same day หรือ yeah. in one day ดีกว่า yeah ก็ in one day in one day in one day ไม่ใช่ on the same day okay. same day คือวันเดียวกันนี่หมายถึง in one day นี่มันก็ทำได้ในหนึ่งวันเนี่ย in one day okay change to in oneIn one day. Change it to in one day. Change it to in one day, not in the same day. Doesn't make sense. Same day. Here. He can do everything, all of the thing, you know, talking and giving the what he did and all that stuff in one day, not in the same day. Change this word from on the same day to.In one day. Yeah, change it to in one day. Can you go in and change it before they print it? Right now, they didn't print it yet. On the same day? Mm-hmm. No, in one day. In one day is better, mm-hmm. better than on the same day?You see, you're feeling okay. Do all that in one day. Pure energy doesn't come from body; it comes from spirit. Body can't make anything; only the spirit can make something. ออกมาจากจิตวิญญาณไม่ได้มาจากร่างกาย Body is result of spirit. Spirit make this and make this move.And spirit does the light, and spirit makes the healing. Doesn't come from body. Body is just result. From my body. Right, mm-hmm. from my body. From your spirit. Yes. I control it. This is from my body, not from jit vijyan, not from the spiritual. I understand spiritual. I understand very well, but.How to take separation from use another one. But I can. So you want to change so, this to? From my body, not from separation. But I know separation very well, mm-hmm. but I can take it.ความเชื่อใช่ไหมครับ
คือเขาใช้คำว่าร่างกายเราเป็นมีเดียมก็คือถูกเหมือนกับมีสิ่งนะฮะมือมีไม้มีก็คือมีเดียมก็ถูกกันเนี่ยนี่คือตัวมีเดียมแต่มันเอามาใช้ได้เนี่ยใช่ใช่เป็นทุกคนทั่วไปเอามาใช้ไม่ได้ใช่เห็นไหมของผมไปว่ารู้จริงว่าเอามาใช้งานได้ไม่ผิดมีเดียมไม่ผิดเลยไม่ผิดเลยผมบอกว่าจะเอามาใช้ได้ก็ต้องมีภาวะอินเตอร์มีเดียตด้วยภาวะนี้ภาวะที่ nothing ภาวะที่อะไรล่ะมันเป็นภาวะของ emptiness ครับต้องภาวะแต่ผมเรียกพยายามเรียกว่า purity ท่านเองนะครับเพราะว่าผมไม่อยากจะไปใช้ภาษาเก่าๆที่เขาใช้อธิบายผ่านภาษาเก่าเขาได้ภาษาเก่าที่เคยใช้มันมาใช้เหมือนผมไม่ได้ไม่ใช่ต้องการไปรับไปเบรกหรอกครับแต่ต้องการที่จะบอกให้คนที่ใช้ภาษาเก่าเนี่ยมาเริ่มรับรู้สิ่งใหม่ซะเพราะว่านี่มันเป็น21st century ไปแล้วก็ยังเชื่อเอเป็นโรคติดต่ออยู่เหรอเห็นไหมครับอย่างนี้เป็นต้นพอแล้วมันมาทางด้านนี้แล้วผมพยายามบอกว่าเอดเนี่ยไม่ติดต่อทั้งทางเพศและทางเลือดด้วยเอ้าถ้ากับต้องการแอปรูฟจีน่ะก็ต้องทำเคสสตาร์ดี้ออกมาถามว่าใครเป็นคนแอปรูฟนะมันมีวิธีผมมีวิธีแน่นอนอยู่แล้วล่ะที่จะพิสูจน์สิ่งนี้ให้กับชาวโลกได้รับรู้ว่าคนคนนึงที่กล้าหัวงอนๆคนกล้ามาว่า HIV AIDS ที่ถูกอันนี้มาตั้งแต่ปี25ในประเทศไทยนี่มัน61เข้าไปแล้วกี่ปีมาแล้วครับยังวนอยู่ตรงนี้อยู่แล้วค่าใช้จ่ายเรื่องพวกนี้เท่าไหร่แล้วสังคมสูญเสียเท่าไหร่แล้วเศรษฐกิจสูญเสียเท่าไหร่แล้วก็ยังอยู่ยอมรับอยู่แล้วคำว่าเอดเป็นโรคติดต่ออยู่ถ้ายอมรับอยู่ก็เจ๊งแล้วครับบ้านเมืองเนี่ยซึ่งผมเป็นรุ่นที่กล้าพูดในนักเสนอออกมาได้เอ้าที่ผมพูดเช่นนี้พิสูจน์เขาบอกว่าพิสูจน์โดยเลือดใช่ไหมหาเลือดใช่ไหมก็หยิบมาวิธีการไม่ต้องยากไม่ต้องเข้าแลบเลยเพราะเขาบอกว่าไอ้ชายเบ็ดเป็นแล้วต้องตายด้วยก็ว่ากันไปใช่ไหมผมบอกเลือดผมเนี่ยเอาเลือดคนที่ติดเอดมาแล้วคุณซีเล็กมาให้เรียบร้อยโอเคไหมฉีดใส่ตัวผมนี่แหละแล้วบอกด้วยว่าตายกี่วันถ้าบอกไม่ได้ผมไม่ยอมรับนักวิทยาศาสตร์ว่ามันพิสูจน์ได้เห็นไหมครับแปลว่าคำพูดนี้ผมกำลังท้าคนทั้งโลกเนี่ยผมจะไปท้าใครท้าหูนู่นแหละเวลาเนี่ยโอเคไหมครับเขาหูเขาเป็นคนที่แอปรูฟเรื่องพวกนี้มาตลอดใช่ไหมแล้วก็ส่งถ่ายให้กับประเทศต่างๆนานาที่เป็นสมาชิกแล้วคนประเทศเราก็เป็นหนึ่งในสมาชิกเขาว่าหมาเราก็ว่าตามเขาเขาว่าควายเขาว่าตามเขาแล้วไอเดียของเรามีไหมจ๊ะเนี่ยเห็นไหมฮะคิดเป็นไม่เป็นเลยตามเขาหมดทุกอย่างตามเขาหมดเป็นทาสเขาใช่ครับสุดท้ายแล้วจะยอมเป็นทาสอีกต่อไปหรือเปล่านี่มันทวีตที่ first jury ไปแล้วเนี่ยโอเคไหมครับเรื่องอย่างนี้ต้องพลิกขั้วเข้ามาเพราะผมพยายามบอกว่าจะพิสูจน์กับสิ่งเหล่านี้ตัวผมนี่แหละเกิดมาเพื่อพิสูจน์สิ่งที่เขาว่าเป็นโรคนู่นนี่นั่นนะครับในร่างกายผมนะโอเคไหมเพราะผมที่ไม่ยอมรับคำว่าเชื้อโรคผมไม่ยอมรับคำว่าโรคก็เพราะตรงนี้แหละครับไม่ว่าจะเป็นโรคอะไรที่เขาว่าเชื้อโรคอะไรที่เขาว่าเนี่ยผมไม่ยอมรับเด็ดขาดอ่ะดูสิครับคนหนึ่งเขาสั่งสมมากี่ร้อยปีเรื่องโรคเรื่องเชื้อโรคอ่ะใช่ไหมครับอยู่ๆก็มาเกิดภาวะขึ้นมาในโลกคนคนหนึ่งอ่ะไม่ใช่เรื่องเล็กนะเพราะฉะนั้นถ้าต้องเข้าใจในตัวผมมากจะได้เอาสิ่งที่มีอยู่นี่บอกกับชาวโลกแล้วก็ท้าแดกลานด้วยวันข้างหน้าใช่ไหมครับมันเป็นการช่วยมนุษย์โลกที่ไปรู้เรื่องอยู่ในเน่ถูกกรบเกลื่อนถูกอะไรมาตลอดใช่ไหมครับมันต้องพลิกขั้วแล้ว He wants to tell the world that AIDS is notWhat you call that, like, you know, you cannot get it from others, you know, the AIDS, like the wife cannot get it from the husband.
What do you call that? What, AIDS? Uh-huh. It's like cancer, right? You cannot get it. Cancer cannot be AIDS spread from anybody, because there is no such thing as AIDS. It's something somebody invented to make money. They made this big lie saying HIV, a retrovirus, which is not a disease, and they say the HIV is a disease. It's not a disease. เพราะฉะนั้นเรื่องเราเนี่ยไม่ใช่เรื่องง่ายครับผมจะประกาศเรื่องราวเนี่ยผมจะลองภาพในห้องประชุมขนาดใหญ่จะปิดป้ายพวกนี้ฮะฟังฟรีด้วยดูฟรีด้วยฟังฟรีด้วยครับจะบอกไม่ใช่ไหมหาข้าวกินนะฮะนี่คือความคิดผมเนี่ยเสียงเดียวเลยนะคนป่าเนี่ยมีปืนแล้วถึงไม่มีลูกกระสุนโอ้ยถ้าผมมีลูกกระสุนป่านี้ผมทำมาตั้งนานแล้วที่ว่าลูกกระสุนหมายความอะไรมันนี่นะเพราะทุกอย่างไม่ใช่จ่ายใช่ไหมล่ะค่าเช่าพื้นที่รูปนี้นั่น The people in the University of California, Berkeley, and others, the retrovirus scientists, we're losing.Their contracts with the schools because they said AIDS was a fraud. The people who created this AIDS, and they tell them, these are the actual retrovirus scientists, the ones that know all about retrovirus and everything, the actual scientists themselves. And they're the ones that know all about it. And they're losing their jobs in San Francisco University and other places.Because they were telling everybody that the AIDS virus that somebody created was a fraud, was a lie. But they wanted to create this lie so they could sit there and make money on a false disease, a disease that doesn't exist. I met those retrovirus scientists. They were down in San Diego in a meeting with the people, and they were passing out the information saying the HIV and the whole AIDS thing was a lie, and that they were losing their jobs because they said it was a lie. They're the ones that are, you go to when you want to find out about the truth about retroviruses, you go to the scientists, right? And they're telling everybody, and the scientists are saying that it's a fraud, it's a lie. And so they, big industry with a lot of money, kicked them, took their jobs away from them because they don't want to... ถูกไล่ออกเขาบอกว่ามีแต่ที่จริงแล้วมันไม่มีไม่มีเชื้อโรคอันนั้นเลยถูกไล่ออกหมายความจากการทำงานอยู่เนี่ยทำเป็นแต่ scientist ก็คือนักวิทยาศาสตร์เขาบอกไม่มีแต่คนที่ไปบอกว่ามีเนี่ยจะถูกไล่ออกหมดเพราะว่าเป็นเรื่องไม่จริงมาหลอกลวงประชาชนโอเคเข้าใจแล้วมหาลัยต่างๆคนไหนบอกว่าไม่มีฟังก่อนเบรกไว้ก่อนคือต้องใช้เป็นช่องว่างของความคิดไซเอนซ์เขาบอกว่ามีไซเอนซ์จิตบอกไม่มีอย่าย้ำพยักหน้าอย่างเดียวถ้าใช่ไม่ต้องเติมอีกเพราะผมเข้าใจแน่นอนต้องการที่จะเบรกภาษาไว้ก่อนเพื่อที่จะต่อภาษาใหม่เข้าไปเห็นนะครับนี่คือลักษณะของผมทีนี้ไซเอนซ์เขาบอกว่ามีแต่มีกลุ่มหนึ่งบอกว่าไม่มีถ้าแบรนตี้เขาอยู่ในงานก็แปลว่าต้องถูกปลดจากงานแหละประมาณนั้นนะใช่จะเป็นที่ไหนก็ตามที่ว่าเพราะฉะนั้นนี่แหละครับไอ้ที่แซงเขาบอกว่ามีมันก็เป็นเครื่องมือทำให้เกิดมันนี่ขึ้นมาในกลุ่มของเขาหรือเปล่าอ่ะก็กลุ่มพวกไม่ได้ซีนว่าไปใช่ไหมกลุ่มเคมีคอลว่าไปเห็นไหมครับ
ไอ้ตรงนี้นะฮะมันเป็นเรื่องใหญ่มากของมนุษยชาติใหญ่มากเหลือเกินครับทีนี้เมื่อเวลาผมรู้กับสิ่งเหล่านี้เพียวดีจี for healthcare ที่ว่านี่คือรักษามนุษย์เนี่ยนะฮะผมจึงปฏิเสธคำว่าโรคเอทที่เขาว่าปฏิเสธโดยสิ้นเชิงนะ 100% เกินต่างหากที่ว่าเนี่ยอย่างผมก็ไม่ใช่สารผมก็ไม่ใช่นักวิทยาศาสตร์แต่ผมเชื่อมั่นว่าเข้าใจธรรมชาติสมบูรณ์และบริบูรณ์ด้วยเห็นไหมเพราะฉะนั้นเอาความเป็นธรรมชาติมาอธิบายกันต่อวิทยาศาสตร์ก็ไม่สามารถตอบคำถามได้ว่าไก่กับไข่ได้เกิดก่อนกันเขาก็สร้างไม่แต่ความกลัวให้มนุษย์กลัวกันเห็นไหมเป็นแล้วรักษาไม่หายตายเดียวสร้างความกลัวใช่ไหมครับเห็นไหมครับผมบอกว่ามันหมดยุคแล้วครับยุคนี้มันยุคความเข้าใจเพราะเราแชร์กันไปเราเข้าใจกันไหมเข้าใจกันไหมก็กำลังบอกว่าเข้าใจไหมว่าฉันกำลังมีเพียวนิยี่อยู่ช่วยคุณเดี๋ยวนี้อยู่เงี้ยใครจะใครมาเข้าใจไหมว่าฉันกำลังมีเพียวนิยี่อยู่ช่วยคนทั้งหลายทั้งปวงด้วยสองฝ่ามือนี่มาตลอดเป็นเวลา20 กว่าปีเข้าใจกันบ้างไหมอย่างเงี้ยถ้าไม่เข้าใจผมก็ไม่จะช่วยไปทำไมมากมายกายก็เหนื่อยเหมือนกันเอาเห็นไหมครับก็เล่นไม่ยอมไม่เข้าใจอ่ะเรื่องอย่างนี้มันก็ต้องแบ่งพาร์ทเลยครับกลุ่มธรรมชาติก็มาเป็นเรื่องเลยไม่รู้ถ้าผมเป็นรัฐบาลนะโรงพยาบาลหนึ่งมันมาจากภาษีของราชการทั้งหมดใครปฏิเสธไหมตบหน้าเลยโอเคไหมแบ่งส่วนเลยส่วนไหนที่ยอมรับวิทยาศาสตร์ไปทางด้านนู้นในโรงพยาบาลเดียวกันแบ่งเป็นสองด้านเลยสองซีกเลยส่วนไหนยอมรับเรื่องของธรรมชาติให้มนุษย์เข้ามาเนี่ยเอามาเทสตรงกลางก็ได้อะว่าคุณจะเป็นอะไรก็ว่ากันไปตามหลักวิทยาศาสตร์ให้คนเลือกก็เลยถ้าคนเลือกด้านวิทยาศาสตร์ก็ไปรักษาวิทยาศาสตร์ไปให้ตายคาวิทยาไปเลยโอเคไหมถ้าเลือกธรรมชาติก็มาธรรมชาติจริงๆหน่อยตายคาธรรมชาติเหมือนกันไม่รู้ถ้าผมเป็นมีออทอริตี้ในการที่จะสั่งการที่ว่าเนี่ยไม่งั้นมันก็คราสร้างอย่างว่าก็ไขว้กันอยู่เงี้ยแล้วใครสับสนผู้ไม่รู้ทั้งหมดคือสับสนมนุษย์ประชาชนคือเป็นเหยื่อสุดท้ายแล้วเป็นเหยื่อแซมเป็นเหยื่อองค์ความรู้วิทยาศาสตร์เหยื่อมาตลอดกี่ปีแล้วเนี่ยยังไม่ได้สืบรู้สากันอีกอยู่โลกวันนี้จะอยู่ด้วยกันไม่ได้แล้วนะที่เนี่ยธรรมชาติเล่นงานทุกรูปแบบยังลอยนวลอยู่หรือไงกันมันมาถึงเรื่องสุขภาพก็รู้อยู่แล้วว่ามันไม่ไหวแล้วสิ่งแวดล้อมก็รู้ว่ามันไม่ไหวอยู่แล้วเพราะว่าวอร์มิ่งที่ว่าเนี่ยมันหนักนะหนักขึ้นทุกทีนะใช่ไหมฮะวิทยาศาสตร์สุดจะมีแต่มาทะเลาะกันเถียงกันด้วยสุดท้ายแล้วใช่ไหมครับแต่มันลงเลยสุขภาพหมดแล้วมนุษย์ก็เลยกลายเป็นเครื่องมือของกลุ่มอะไรวิทยาศาสตร์ทำมาหามันนี่อยู่แล้วเขาใช้มันนี่ทอล์กของผมไม่ได้ใช้มันนี่ทอล์กเนี่ยที่ทำทุกวันมาเนี่ยหรือจะให้ผมใช้มันนี่ทอล์กก็กลายเป็นเห็นแก่ตัวต่ออีกเรื่องอย่างนี้ต้องเข้าใจให้ได้แต่ทั้งหมดต้องการให้ทุกคนได้เข้าใจแล้วก็ช่วยตัวเองให้ได้พึ่งตัวเองให้ได้เรื่องสุขภาพไม่ต้องใช้อะไรอย่างเช่นผมก็พูดถึงได้ตลอด ไม่เคยไปรักษาเยียวยาทางด้านวิทยาศาสตร์นิดเดียวก็ไม่เคย เกิดมาเอ็กซเรย์สุดเอ็กซเรย์ครั้งเดียวมั้ง ครับเอ็กซเรย์แบบชวนคงจะเป็นหาเคสยุคสมัยนั้นไม่ต้องอยู่ครับ that who on who have it on they say something about AIDS he wants to see itWho says what? To get on that who, you know, that talks about AIDS, he wants to see it. Yes, I want to see from who, Ed. How about you, Ed? Huh? Anybody talks about AIDS, including who? Yeah. Don't know what they're talking about. บอกพูดนั้นคุยเรื่องเอดส์แต่ไม่มีใครรู้พูดเรื่องอะไรThey're just putting an opinion. That's a lie. เราอยากจะรู้ว่าหูเขาพูดว่ายังไงเรื่องนี้โอเคไหม What who has to say about it? แล้วเราก็จะมาแชร์กันตรงนี้แหละ That who has to say
about AIDS? Yeah. I don't know. You have to look it up. ก็ไปเปิดดูดิ Get on it. ใช่ไหม Get on it. ใช่ไหมไปเปิดดูแล้วก็มาดูกันแล้วก็มาแชร์กันว่าจะเข้าใจยังไงฝรั่งเข้าใจหูเขาว่ายังไงโอเค I help you first.เรียกโทรภาษาอังกฤษมันภาษาไทยมันอะไรมันเป็นอะไรไม่ใช่เรกโทรไวรัสมันไม่ใช่ไวรัสจริงมันเป็นสมมุติอ่ะคำว่าไวรัสก็ภาษาพูดเท่านั้นแหละครับมันจะไม่มีอะไรเรกโทรเปิดใน Google ดูภาษาไทยมันใช่เรกโทรไวรัสแต่ที่จริงมันไม่ใช่ไวรัสคิดว่าเป็นแต่ไม่ใช่ถ้าบอกถ้าเราบอกว่าไม่ใช่ไวรัสคืออะไรทั้งนั้นใช่ไหมไวรัสเป็นเชื้อโรคน่ะใช่ไหมโอเคทีนี้เขาใช้คำว่าเรกโทเขาว่าเชื้อโรคแต่ว่าเรกโทนี่มันภาษาไทยมันต้องมีก้ำกึ่งนะคือไม่มี Google มีไหมให้คุณแดงเขาเปิด RECTRO RECTROจะมีคำพวกนี้นะในหูมันจะเป็นคำแอดนะเดี๋ยวจะเข้าใจคำพวกนี้แหละมากๆเพราะว่ามันจะได้เอาภาษาเข้ามาขึ้นแต่ช่างว่าตัวนี้มันไม่ใช่ตรงนี้นั่นที่เขาว่าคือภาษาอังกฤษเนี่ยบางทีมันแปลเป็นภาษาไทยไม่ออกแล้วมันต้องใช้ทับศัพท์ขอให้ผมจะเข้าใจความหมายมันพอเวลาจอดลึกมันสามสองสามถามสองสั่งมันจะได้ภาษาใหม่ใช่แต่ทั้งหมดมันก็ผ่านการคุยกันแล้วต้องมีพื้นที่ที่มาต้องยึดภูมิเป็นหลักเรื่องโลกทั้งหมดในโลกไปเนี้ยต้องยึดองค์ความรู้จักงูเป็นหลักภูนี่ก็เป็นกระทรวงสาธารณสุขนะอยู่ในกระทรวงสาธารณสุขบ้านเรานี่นะค่ะต้อนครับเข้ามาคอนโทรลตรงนี้อยู่ใช่เงินเลยแต่เราพูดถึงหูองค์การสหประชาชาติแล้วพูดถึงตรงนั้นหูก็อยู่ใน UN นะคะใช่แต่มันอยู่ภายใต้การดูแลของกระทรวงสาธารณสุขคือใช่บ้านเราที่เนี่ยใช่บ้านเรามันก็ทำงานควบคู่กับกระทรวงสาธารณสุขเวลานี้ค่ะแล้วมันจะมาตั้งสำนักงานในกระทรวงสาธารณสุขทุกวันตรงนี้อะไรที่เกิดขึ้นในพวกโรคใหม่โรคใหม่ที่เขาว่าเห็นไหมโรคอุบัติใหม่ที่เขาว่ามันของหูพูดปุ๊บก็จะจบเลยทีนี้ใช่ป่ะทีนี้ผมจะสวนหูกันจะไหมครับจะแบบผมไม่สวนหูประเทศไทยไม่สวนหรอกครับผมสวนหูนู่นในระดับยูเอ็นหูโลกที่บอกว่ามันเข้าใจกันให้ได้มาถึงจุดอย่างนั้นนะคิดอย่างนั้นเวลาคิดที่จะช่วยมนุษย์ต่อไปต้องคิดแบบนั้นเพราะงั้นมนุษย์จะจบตกอยู่ภายใต้เงื่อนไขของวิทยาศาสตร์เขากำหนดมาทุกเรื่องได้ไงมันไม่ใช่โดยที่เรื่องสุขภาพมันเรื่องใหญ่มากมันจะเริ่มเกิดแล้วมันต้องตายต้องเปลี่ยนเจ้าหน้าที่ของคนไทยให้ได้ถ้าทำได้พยายามแล้วไอ้ที่อะไรที่ว่าไปรักษาโรคเอดส์กันที่ไหนอ่ะทำก็บอกเถิดทำมาหาอะไรก็ว่าต่อเออหาเห็นความทุกข์ของคนตำแหน่งหน้าที่การก็เพิ่มขึ้นโอ้ยพอไม่ได้เลย
เอ๊ะนั่นไม่ใช่เล็กทูอะไรสิมันเล็กทูอะไรไรเวอรี่เดย์อะไรเนี่ยมันไม่ใช่เด็กก็จะนั่นดู Is it comfort เล็กทูโอ้เล็กทูไวรัสโอเคนะ This is purely for health you สายพันธุ์ที่เหนือกว่าเล็กไวรัสลูกดีมีส่วนร่วมชั้นวงโอ้ยฟังไม่รู้เลยลำดับขั้นที่ต่ำกว่าโอเคไฟล์หูมันไม่รู้เรื่องอ่ะนะแกอ่านแล้วรู้ว่าไงอะมูฟเลื่อนได้ไหมครับเลื่อนโอเคมูฟดันเข้ามาเถอะจิมมูฟอินเกตอัพจิมมูฟยูร์แชร์เฮ้ยมูฟยูร์โซฟาSo that you can get up to it. Get on. Yeah. Move closer to it. After a while, you know, I look at it. Right there, the greatest lie of the 21st century. The greatest lie of the 21st century. Squared dash.Lies of them. 21st century. สัตวันนี้พูดเรื่องใหม่แล้วสัตวันนี้พูดเรื่องเอ็นเรื่องใหม่เรื่องใหม่แล้ว Most profitable business. Most makes the most money. Profitable ก็กำไรอ่ะกำไร profit. เราพูดให้จบแปลชัดชัดเนี่ยแต่ละช่วงแต่ละพารากราฟมองไม่เห็นถ้าหักไปตรงใหญ่ใหญ่มากมีคันเล็กเกินแล้วคุณฟังได้ไหมหน้าจอเขาเรียกว่าอะไรสกรีนเรียกว่าสกรีน move for the big screen move to that one so that we can see on the big screenOkay, I'll move to that. ปิ้นมาให้หมดเลยให้ปิ้นออกมาถ้ามีก็ปิ้นออกมาเลยนะการปิ้นออกมาแล้วมาผมจะใช้เวลาในการที่จะก็จะได้มานั่งแกะครับแล้วผมจะจำแนกการรายการผมเขาประกาศอะไรอยู่ไม่ใช่จำไม่ได้หรอกพอดโน้ตพอดเขาดูเขาสั่งอะไรบ้างมีจะจำมีจำไม่ได้คอมเมนต์นึงจำออกมาแล้วก็ปิ้นออกมาเลยเพื่อที่จะผมใช้เวลาของผมเองใช่จะได้ศึกษาแล้วคำแปลก็แปลไปภาษาไทยใช่ไหมแต่เช่นพิมพ์แล้วก็แปลภาษาไทยได้ใช่ป่ะนั่นแหละผมจะมา analyze ผู้มีส่วนแล้วผมจะนำเสนอกับประชาชนผ่านไลฟ์ของผมเองใช่ไหมไม่งั้นมันจะไม่ไปถึงไหนเพราะเวลาเขาพูดถึงเขาแล้วสัตว์วิเศษนะผมก็ตรงพอดีว่าผมความรู้ใหม่ในสัตว์วิเศษที่จะมาใช้สิ่งเหล่านี้แหละเพราะฉะนั้นจึงลิงก์กันไม่ใช่สัตวัตใหม่นี้ก็พูดเรื่องใหม่แล้วนะจะมางมโคงอยู่ของเก่าไปได้ยังไงล่ะครับเอกใช้ไม่ได้เห็นไหมก่อนเอิญครีเอทใช่ไหมครีเอทใหม่นั่นยอดครีเอทใช่ไหมครีเอทไลฟ์ of 21st century ใช่ไหมใช่ไอ้เรื่องเอกต้องมาครีเอทใหม่แล้วใช่ไหมครับทิวันแปลว่าใช่ไหมใช่ต้องมาทองเข้าใจใหม่ greatest ไม่ greatest แปลว่าใหญ่ที่สุดลายคือการโกหกของศตวรรษที่21การโกหกที่ใหญ่ยิ่งที่สุดของศตวรรษที่21นั่นไงมา the most profitable แปลว่า business ก็คือมันเป็นธุรกิจที่โก
กำไรเยอะถูกสรุปสิ่งที่ลุงหมอพูดอะครับพอพูดออกไปแล้วเนี่ยโลกที่จะรับได้คือตะวันตกบาลานซ์เลยพูดในโลกตะวันออกไม่ได้ไอ้สวัสดียิเบตเนี่ยพูดทุกวันแต่พูดฝั่งนี้ไงแต่ถ้าพูดฝั่งเขาปุ๊บคือเปลี่ยนภาษาปุ๊บคือกลิ้งเลยเอาล่ะบอกจิมมาครับให้ install โปรแกรมซอฟต์แวร์ของ G 3000ก็คือ Canon น่ะจะได้สั่งพิมพ์เองได้เลยไม่ต้องผ่านผมจิม So where's the story? Listen to me, Jim. Listen to me. Your computer install software printer. Okay?Your notebook install software Canon. Yeah? You can print right away. Don't have to get his help. I guess if you have software. I come high. You look on leh. Can you get up? You can do it for you. So that you can print yourself. You don't have to ask him to do the printing.Okay, get up. You can do the software. Install the camera. We'll do the install the software for you. Okay. You can get up first. Mm. Watching me. Canon. Canon. You know Canon. Yeah. Okay.It's a gun. โอเคมันต้องอย่างนี้จิมแม่ไอ้นึกไม่แค่นอนเนี่ยมือมันอยู่ไม่ได้เครียดไงต้องหาอย่างเดียวเลยอยู่เนี่ยให้รู้ว่าอยู่ว่ารู้ว่าซอฟต์แวร์คืออะไรเดี๋ยวจะโดนจะโดนปืนแค่นอนไม่ใช่เองฟิกมาอยู่ได้กินแน่รูทเบียร์ today party รูทเบียร์ okay today party รูทเบียร์ have a party yeah รูทเบียร์ and cake รูทเบียร์ party everybody will be drinking รูทเบียร์มา G series อ๋อ 3,000 นี่ Diver คืออะไรนะจิมYour software XP Windows 7 Windows 10 you 10 okay 9.5 what 9.5 ครึ่ง9ครึ่ง just kidding Kim อย่าให้ you รู้ภาษาอังกฤษนะอยู่โดนแน่ How do you know I'm kidding I might be telling the truth okay G 3000 free driver software packaging for Windows โอเค software จะทุบให้อยู่ไม่รู้ไม่ได้หรอไอ้รู้ก็อยู่รู้แกงโง่จะนอนลูกเดียวโอเค download start downloadOpen. Yeah, รู้เห็นไหม Yes. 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 Okay.
Set up. นั่นเป็นไหมหมดเลยเรื่องสุขภาพและสิ่งแวดล้อมเป็นแต่พิ้นได้เลยใช่ครับพิ้นได้เลยก็พิ้นมาเลยขนาดเยอะไม่ได้นี่ว่าเราต้องใส่เป็นภาษาของเขาyou up to you เราต้องการรู้ต้นเรื่องของโลกใบนี้ก็คือสัตวชาตินี่เองไหมล่ะมันมีผลกับมนุษยชาติมากมายมหาศาลจะสวนมันทุกเม็ดทุกหมดทั้งสิ่งแวดล้อมและทั้งสุขภาพYeah. Next. Okay. เดี๋ยวมันก็จะไล่หนึ่งสองสามสี่ไปเลยซีเควนซ์ลงไปเรื่อยๆเรื่อยๆไปนอนแทนจะได้ไม่นอนนอนไม่ได้แล้วปิ้นมีแล้วเนี่ยปิ้นเข้าไปหามารอจีมเวทเวทติ้งYou have printing at home จีมแล้วก็มีที่บ้านเขาก็ที่บ้านเขาก็ยังเคยเห็นพิมพ์เลยแต่เขาไม่ได้เอามาครับCannot find the printer. Yeah. Why? What's that? Huh? Why? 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 Why?มันชอบเจ็ดอย่างเงี้ยคงเป็นเทรดก่อนได้เราทำให้เป็นแล้ว back to top ไปที่ข้างบนคีthing นี่คือสิ่งที่ผมพูดกับลุงแต่เช้าว่าเรามี3ย่านความถี่พอมันหาไม่เจอผมก็เปลี่ยนย่านเจอ back to top machine up to you up to you you อยากจะปลดล็อกโอเคเวทติ้งเลยอย่างนี้รอมันก่อน
เดี๋ยวมันเชื่อมมันกำลังเชื่อมออนไลน์ connection นี่ยูทำอย่างอื่นก่อนได้ no you waiting อ้าโอเคติ๊กคลิก double click คลิกโอเคแมวแมว no good โอเค waiting สามมันก็จะไล่หนึ่งสองสามจะไปที่สี่หน่อยรอ3นาทีโอเคเครื่องบูชายันยูมาแล้วนี่นู่นพี่นัทนู่นน่ะไอ้นั่นยังไม่มารูปเปียต้องกินด้วยกันต้องกินอีทูเกเตอร์ The cat should not see but the root beer is not คนที่เขาดูคุณอยู่นะเขาจะเอ๊ะฝรั่งมาทรมานหรือเปล่านะใครทรมานใครมันน่ะทรมานเราI'm not flung. I'm the ET. Oh my God! I'm not flung. I'm ET. Just kidding. Flung is crazy. ET is not. ET is not crazy. ET is not crazy. จิมไม่ตายหรอกแต่ว่าจิมไม่มีใครมาปลุกไฟในซวงเนี่ยเอาผู้หญิงให้คนนึงกระดีกระดาเลยไม่ยอมแมวกันไม่มีใครมาสามารถจุด energy power เหมือนยักษ์หลับเนาะฮะเทต้องใส่สั้นๆอย่างนี้หน่อยดิโอ้ยไม่ต้องนี่เป็นแม่มันนี่แหละเพียวในยี่ในอินอัสจนมาจะหาเด็กได้แล้วนี่แหละครับผมหมายถึงพลังงานบริสุทธิ์นี่แหละทำให้ยักษ์มันตื่นเอายักษ์ออกไปThe hug for my... You know the hug? The hug? Hawk? The hawk. Hawk. You know? Hawk. Giant. Yeah. Hawk. Yeah, I know. Okay. Adventure. Yeah, ดีมาก ทุกเรื่องเลย You know Marvel? You know Marvel? อย่ามาฮือๆอะไรเรา Marvel Studio. Marvel Studio. Marvel? Yes. Yeah. ยูติดต่อมาเวลให้ด้วยเราจะไปเล่าให้เขาฟังไม่ต้องงงดิ Get in touch with Marvel Studio Did you find me in Marvel? You find me in Marvel with the ET คุยกันรู้เรื่องภาษาเดียวเดี๋ยวจูนกันติดแล้วก็หงไปเจอเดี๋ยว UFO จะมาเป็นกระตักเลยจัดนี่ไปด้วยเหรอไม่ใช่ฮะแบบของเราขึ้นรู้มันขึ้นนี่เน็ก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 จิมเน็กโอเคฮะเน็กเน็กรู้ไหมผมคนรู้เนี่ยก็ต้องอ่านก่อนก็ต้องการอ่านหรือทดสอบเครื่องพิมพ์เนี่ยมันจะเด้งมาได้ว่ามันลิงก์กันได้ไหมเรารู้ว่าเป็นภาษาเขาเอาพิมพ์เหรอใช่ครับมันเชื่อมกันแล้วครับเมื่อเราบอกว่ามันปิ้นกันมันเชื่อมกันแล้วเหรอชัดเป๊ะซื้อหมึกมาซื้อหมึกกระดาษมาสีดำเลยที่สองใบที่ไม่ใช้ยังไม่ได้พิมพ์จังหวัดที่ยังแล้วก็ไม่ได้นี่เดี๋ยวให้ This last one.Quality, Jim. What paper? Quality.
เคยไหม color quality color quality what quality the quality of the paper is it okay you okay stand up stand up the color well, is it okay having the quality of the paper? ก็ได้ใช่ได้ไม่มีเยอะครับมีเป็นร้อยเลยกระดาษนะเป็นล้านหนึ่งกว่านะอยู่ในห้องข้างห้องนอน Yeah, what happened to my room here? Coming.เบียร์ wait a minute เดี๋ยวไอไปซื้อให้โอ้ยEach time it gets bigger. It says 10 minutes, then it says 12 minutes, now it says 20 minutes. คราวนี้ต้อง120นาทีทำไมต้องช้าลงผมรู้ว่าคุณน่ะรู้ว่ามันไม่ถึง20นาทีหรอกเจมผมรู้เกินผมรู้ตายคุณการเฉลี่ยเถอะเร็วไม่ยากดีกว่าจริงพูดเพื่อนเพื่อนนั่นแหละคุณก็รู้ว่าคุณน่ะสามารถทำอย่างอื่นได้โดยไม่ต้องรอการอินสตอลโปรแกรมคือมันทำอย่างอื่นได้เลย Can you speed it up? Can you speed it up? You don't have to wait for 20 minutes. Can you wait, speed it up or not? You have to wait. You have to wait till it installs. เขาบอกต้องรอบอกว่าตอนที่รอเนี่ยคุณทำอย่างอื่นได้เลยทำอะไรทำอะไรก็ได้บนมือเครื่องทำเยอะมันจะได้รอ20นาทีเท่านั้นอย่างนี้บอกคนแค่นี้เองไม่เขารู้ผมเขารู้ก็ไปสอนโปรแกรมไปสอนจระเข้ให้ว่ายน้ำไม่เอาขี้เกียจไอ้คนเคยเขารู้มันสามารถเปิดหน้าต่างอื่นได้ใช่ดูไม่รู้เองอ่ะดูเคไม่รู้อ่ะผมมองว่าอนาคตเราปล่อย YouTube ออนไลน์ผมว่าแค่ดูก็หายป่วยผมมั่นมากคือนี่มันแค่กระตุ้นแค่คุณดู Don't go to sleep Jim Resting your eyes ในมุมกล้องที่ผมมี Resting your eyes or what Resting your eyes or whatSleep again? No. It still says 9 minutes. Just wait, that's all. Each one has been unclean. Fan page is unclean. But if it's Thai, it's more. Each one has been unclean.
ขานั่งหลับรอระหว่างรอเนี่ยเชื่อยังเชื่อยังten minutes เดี๋ยวเลยนะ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 เ
เดี๋ยวพนับแปลคนนั้นแปลเก่งคุณลุงคะคุณมุกดานี่แปลเก่งกว่าเพราะว่าแกทำงานเมืองไทยไอ้นี่อ่านแล้วเข้าใจเลยแปลไม่ออกคนนี้แปลเก่งเพราะว่าเขาต้องแปลเป็นไทยอยู่เลยไงติดใช่ไหมครับคนนี้เขาจะแปลเป็นไทยเก่งเพราะว่าเขาทำงานเมืองไทยไงไอ้นี่ทำงานก็ทำต่างประเทศไม่เคยทำงานภาษาไทยเลยคืออ่านแล้วเข้าใจเลยแต่มาแปลเนี่ยหาคำไม่เจอไม่รู้มา translate อะไรไม่ได้อ่านแล้วรู้เลยเลี้ยงไม่ยากอาหารสี่มื้อห้ามื้ออยู่ได้นะเพราะว่าเพราะเขาอยู่แผนกต่างประเทศหิวพูดต้องรีบทานทันทีนะครับไม่มีนี่คือสต๊อกไม่ได้หิวคือต้องมีตลอดนะก็สวัสดีนะครับสำหรับท่านที่ติดตามอยู่ตอนนี้ต้องนานแล้วลองสนใจเพียงสิ่งเดียวแล้วนับอากาศดูนะครับก็ส่งผลกลับมาด้วยว่ารู้สึกอย่างไรนะครับพ่อเรากำลังทำงานเข้าสู่สากลการทำงานที่จะเข้าสู่การเป็นสากลเนี่ยถ้าเราไม่รู้ต้นเรื่องของทุกๆเรื่องจะเป็นทางด้านเศรษฐกิจสังคมการเมืองการปกครองเนี่ยคนบ้านเรานี่มารู้ที่ปลายแถวทั้งหมดแล้วปลายแถวที่มารับรู้กันก็ผ่านบุคคลไม่รู้ใจคนนั้นเป็นเช่นไรนะครับเพราะฉะนั้น
ในการสื่อสารที่เขาเรียกว่า 5G อยู่ในวินาทีเนี่ยครับนั่นนะครับแปลว่าเครื่องรับ 5G อยู่ในมือถือมือถอยนี่แหละครับนะกับควอนตัมคอมพิวเตอร์มันจะมามิกซ์เข้าหากันพอถึงตรงนั้นแหละมนุษย์จะได้รู้ว่าลุงออกมีศักยภาพเพียงใดในการที่จะเยียวยารักษาโดยการผ่านหน้าจอเพราะฉะนั้นพอเราทำงานเวลานี้ก็มุ่งไปยังสากล นะครับบอกให้ทราบไว้ไม่ว่าจะเป็นทางด้าน Healthy และ Environment นะครับมาถึงคนบ้านเราเนี่ยผมเสนอมาเยอะแล้วล่ะครับไม่เคยผ่านกระบวนการสักทีหนึ่งที่พูดจาไม่น้อยเนื้อต่ำใจผมรู้ว่าคนไทยรับสิ่งที่ผมมีอยู่เนี่ยยังไม่ได้แล้วก็ถือว่าเป็นองค์ความรู้ใหม่ในศตวรรษที่21เพราะฉะนั้นศตวรรษที่21เนี่ยทางด้านองค์การ อนามัยโลกเขามาตั้งประเด็นแล้วนะว่าเอดส์เนี่ยเป็นเรื่องที่มันเป็นเรื่องของคำว่าโกหกเลยซ้ำไปครับเนโกหกคำโตเลยฮะเพื่ออะไรเพื่อขายของเห็นไหมครับเขาจั่วหัวเลยนะเดี๋ยวสักครู่ก็จะปริ้นมาดูแต่มาอ่านดูซิแล้วผมใช้เวลาทำความเข้าใจกับภาษาอังกฤษซึ่งเกิดผิดที่เหมือนกันถ้าผมเกิดที่ลอนดอนมาอะไรหรือว่าเกิดที่นิวยอร์กมาได้แล้วโอ้ยป่านเนี้ยไปถึงไหนแล้วก็ไม่รู้นะครับ20ปีที่ทำงานผ่านมาแล้วก็มาเกิดความเข้มข้นเมื่อ3ปีที่มี YouTube ใช้กันเนี่ยครับที่มี Face ใช้กันเนี่ยครับจริงมาถึงวันนี้ในเรื่องสิ่งแวดล้อมที่บอกว่าสลายเมฆหยุดฝนเนี่ยครับก็ทำมากับมือนะครับตั้งแต่ปี54แล้วนะครับนะก็ยังไม่หื้อไม่อือกันอยู่ปล่อยให้มันท่วมกันทั้งแผ่นดินอีกต่อไปก็แล้วใครสวยรากหญ้าสวยต่อนะครับรากหญ้าก็คอยรอรับของแจกของแถมส่วนทางด้านระบบที่มันจะต้องเดินให้เร็วช้าเนี่ยก็บอกว่าอะไรล่ะระวังภัยเห็นไหมระวังจะทำไงล่ะฝนมันมาตลอดเวลาเนี่ยมันเสียหายไปแล้วเฉยเพชรบุรีเนี่ยเข้าไปได้ไม่ใช่เหรอรอบแรกนะระวังภัยเตือนแต่รอบแรกรอบที่สองเริ่มชิบหายแล้วไม่ใช่เหรอเนี่ยเริ่มใช้ภาษาหนักแล้วเห็นไหมครับนี่ก็คือสิ่งที่มันเป็นมาแล้วเป็นไปแล้วนั่งอ้าปากดูกันเนี่ยแล้วก็ส่งความอะไรล่ะสงสารไปทีนึงมันจะได้อะไรล่ะครับใช่ไหมคนเขาสามารถสลายเมฆหยุดฝนเขาประกาศตูมตัวกันอยู่นะขุนน้ำนางนอนก็ทำมาแล้วที่บอกนะคนที่สนใจก็ดูที่ YouTube นี่มีแล้วให้ดูแล้วนี่ครับว่าไปยืนสลายเมฆหยุดฝนที่ไร่ข้าวโพดรู้สึกจะเป็นสัก 2-3 คลิปยังไงเนี่ยก็ดูต่อไปว่าทำยังไงผมก็มีอยู่แค่นั้นตามเห็นตามภาพเลยนะครับผมไม่ได้ไปใช้ห้องแลบที่ไหนนะแล้วมาเกี่ยวข้องกับมนุษย์เลยไหมครับทำจะโดดเดี่ยวคนเดียวเนี่ยนะแล้วจะมานั่งเฝ้าระวังก็ดีให้มันตายหมดทั้งหมู่ก่อนนะถึงจะรู้ว่า54มันก็เป็นคำถามอยู่จนพ้นโทษอยู่ปี54ผมเสนอนะไม่ใช่เป็นเสนอนั่นรู้ไว้ผมมีหลักฐานด้วยนะจะบอกให้ทราบไว้หลักฐานเอกสารด้วยที่ว่าแล้วก็ไม่หือไม่อือหรือว่าจะให้มันหมดสิ้นเนื้อประดาตัวซะก่อนถ้าทุกคนไม่มีรายได้ไม่มีอาชีพกันเนี่ยมัวแต่นั่งอ้อนวอนขอได้ยังไงล่ะครับพูดถึงว่ารัฐบาลที่จะส่งอะไรล่ะอะไรล่ะเขาเรียกอะไรไอ้ความเสียหายที่เกิดจากไร่นาสาโทต่อเป็นไร่ละอีกแล้วมาเอาเงินมาจากไหนทีเนี้ยก็ภาษีมาจากใครต่อทีเนี้ยเห็นไหมครับคนมีความสามารถระดับสลายไม่หยุดฝนได้นั่งพูดอยู่นี่ไม่เอาไปใช้งานอยากจะพูดภาษาสุภาพมากจังเลยตอนนี้นะก็เอาก็ไปตามบทบาทลีลาแล้วเดี๋ยวผมติดต่อได้เนี่ยเดี๋ยวก็จะไปญี่ปุ่นเนี่ยญี่ปุ่นก็เจอแล้วเนี่ย
อายุเรียกว่าสามรักสามรักสามรสเลยนะครับทั้งหิมะก็ลงฝนก็กระหน่ำตายกันน้ำท่วมน้ำหลากตายกันนะเนี่ยเห็นไหมครับญี่ปุ่นเนี่ยเจอแล้วสามรสสามรักหนักๆด้วยครับคนไทยนี่ตอนนี้กำลังจะเจอเรื่องน้ำอย่างเดียวยังไม่เจอพายุเลยแล้วก็มีแล้วไม่ใช่เหรอพอเป็นตัวอย่างอยู่ที่ราชบุรีเหรอลมมาทีเนี่ยหอบตัวมันขึ้นไปตั้งกี่เมตรเหรอโตมหาชัยเลยยังไม่หือไม่อืออยู่เลยเนี่ยหรือจะเป็นกวาดไปทั้งหมดก่อนแล้วใครจะเหลือทีเนี้ยหมดเส้นเนื้อประดาตัวหมดแต่ทำไปเล่นไหมล่ะครับเล่นกับธรรมชาติไอ้คนเข้าใจธรรมชาติไอ้นั่งพูดอยู่นี่ผมเนี่ยพูดจังรู้ธรรมชาติรู้รหัสธรรมชาติที่มันทั้งการเกิดและการดับด้วยซ้ำไปที่ว่ารู้น้ำฝนเกิดได้ยังไงแล้วก็มันสลายได้ยังไงมันจะทำได้เลยมันจะทำได้แล้วก็สลายได้เลยอย่าไปเที่ยวตามหาวิชาการทั้งโลกไม่มีหรอกไม่มีทางก็แล้วกันคนไหนจะได้ก็ตั้ง22ไว้หารด้วย7ให้ลงตัวถึงจะมีสิทธิ์รู้นะรู้เฉยๆนะไม่ใช่ยังไม่ได้นะให้รู้ไว้รู้เฉยๆแต่ยังไม่ได้ถ้าได้ต้องทำเลขเศษส่วนให้ส่วนเป็น0มีปัญญามั้ยนักคณิตศาสตร์ไม่มีหรอกครับเมื่อไม่มีก็นั่นนะต้องไปหาโน่นพระศาสดาสิเนี่ยอาศัยความรู้ของพระศาสดาแล้วอาศัยความรู้อย่างลึกซึ้งของพระศาสดาในโลกนี้ถามว่ามีกี่พระองค์ท่านไปนั่งนับเอาเองนะกี่พระองค์ก็ตามแต่พระองค์ที่เชื่อมั่นเกินร้อยก็คือมีพระนามว่าพระพุทธเจ้าอะไรกันเนี่ยดีไหมพี่มันพระพุทธเจ้าพูดคำว่าอากาลิโกแปลว่าไม่มีเวลาหรือเวลาเป็นศูนย์นั่นเองเพราะนั้นเศษส่วนทำเป็นศูนย์จึงจะรู้ว่าเวลาเป็นศูนย์เป็นยังไงก็จบข่าวเหนื่อยไหมพี่พูดไปเล่าให้ฟังกันพอประมาณการก็ค่อยประมวลกันครับตามอัธยาศัยไปเราก็ค่อยค้นค่อยหาตอนนี้มิสเตอร์จิมเป็นชาวอเมริกันนะฮะอายุ73 74ปีแล้วนั่งมาดึงเอาอะไรล่ะไม่ใช่ knowledge นะ knowledge มันหาไม่เจอแล้วคือองค์ความรู้มันไม่มีแต่จะรู้ว่าเขาพูดถึงอะไรในเรื่องสุขภาพใช่มั้ยน่าจะได้นำเสนอองค์การสรรพชาติไม่ถูกเพื่อที่จะไปทำสักอย่างนึงให้มันเกิดเป็นองค์ความรู้ใหม่ในศตวรรษที่21ของเก่ามันใช้ไม่ได้แล้วของเก่าถูกหลอกมาตลอดทุกเรื่องเลยจะบอกให้ทราบวิทยาศาสตร์ผมใช้คำว่าอาจทำทางด้านสว่างนะครับวิทยาศาสตร์ผมเรียกว่าอาจทำด้านสว่างเอาเปรียบง่ายคือเปรียบคิดง่ายจะตายไปไม่ต้องคิดด้วยคนไม่รู้ก็เออดีดีดีไอ้ผมมันรู้แล้วเข้าใจก็เล่าสู่กันฟัง อะไรทำนองนั้นก็ลองตั้งข้อสังเกตเอาครับชีวิตท่านวิถีชีวิตของท่านนะอาชีพหรือใดๆก็สุดแท้แต่ครับก็ค่อยๆพิจารณาเอานะนะนะก็แค่นี้นะฮะนะค่อยๆเป็นค่อยๆไปก็ศึกษาด้วยกันครับเพราะว่ามันเป็นองค์ความรู้ใหม่ในศตวรรษที่11นะครับความองค์ความรู้เก่าผมแค่อ้างถึงนิดเดียวเองไม่เคยมาใช้สักหน่อยเดียวนะไม่ว่าจะเป็นเคมีชีวฟิสิกส์ไม่เคยเอามาใช้
เคยอ้างถึงเอามาใช้เลยตัวนี้นอนๆๆครับผมค่อยๆดูไปตามสบายๆครับผมก็สบายตามผมแหละสบายนอนสบายใครจะขึ้นช้างลงมาเรื่องเขาแล้วThank you.
Nobody's gonna understand. AIDS is a name for 25 known diseases. Known, already known. Been here for years. Nothing new. But you're not one of the 29 pre-existing illnesses that were defined by CDC. Now, so they have that tea. Putting this information out isn't going to help you. No, he just wants to talk about it. On YouTube, every night, that people talk about it. What the newspaper said, you couldn't do that. Just at the food. And who, you know, and who, what he said, that's all. Does it have to be all this about the newspaper and all that? This is the news, the test media. We don't need that. Just by who? Just by who, that's all. Who? Who, you know, that man? That's that, you don't have to go to police teacher. This is a newspaper, I just want to copy it from who, that's all. Let's be a bit on the fence. See, nothing else. They have 12 pages.
เครื่องเลยป่ะ
Thank you.
นส่งเยอะจังเลยThank you.
Thank you.